두 번째로 확인하시는 방법은 벽난로의 성능 품질의 구성 아이템을 확인하시는 겁니다. 유럽 가격으로 확인할 수 없는 벽난로들이 상당히 많이 있습니다. 이럴 때는 벽난로의 성능 품질을 구성하고 있는 아이템을 확인하시는 방법입니다. 먼저 구조가 한 겹짜리 철판으로 되어 있습니다. 그러니까 R철판 난로죠. 그리고 공기구멍이 하나밖에 없거나 제바지로 공기를 조절하는 그런 구성으로 되어 있고요. 그리고 화실 내에 단열재가 없는 상태로 만들어져 있습니다. 이렇게 되어 있는 부분이 국내 판매 가격이 한 250에서 한 350만 원 정도 됩니다. 그래서 이 벽난로와 저희가 판매하는 300만 원 후반대에 판매되고 있는 토르나 미로퍼의 벽난로의 구성품을 비교해서 분석해 드리도록 하겠습니다.